할렐루야. 할렐루야. 오늘 이 자리에 오신 예배자분들 주님의 이름으로 환영합니다. 우리 이 시간에 몸이 불편하지 않으시면 우리 함께 일어나셔서 하나님께 나아갔으면 좋겠습니다. 우리 주변의 예배분들한테 이렇게 인사하면 좋겠습니다. 믿음으로 승리하며 나아갑시다. 믿음으로 승리하며 나아갑시다. 앞뒤 사람도 괜찮습니다. 믿음으로 승리하며 나아갑시다. 믿음으로 승리하며 나아갑시다. 요한복음 4장 24절에 주님께서 말씀하십니다. 하나님은 영이시니 예배하는 자가 영과 진리로 예배할지니라. 아멘. 오늘 드리는 이 예배가 하나님께 영과 진리로 예배하는 시간이 되기를 소망합니다. 찬양 드리기에 앞서서 우리 기도를 잠시 하도록 하겠습니다. 오늘 여러분 각자가 어떠한 마음으로 어떠한 상황 속에서 예배에 오신지는 알 수 없지만 주님께 고백하며 나가기 원합니다. 오늘 이 예배 자리에서 주님만을 찬양하고 예배하며 나가겠습니다. 주님께 선포한 말씀과 주님께서 베풀어 주신 은혜를 기대하며 온전히 주님께 나아가겠습니다. 오늘 드리는 이 예배에 주님께서 기쁘게 홀로 영광 받아 주시옵소서. 성령님의 강한 임재가 임하게 하여 주시옵소서. 우리가 이 기도 제목을 가지고 함께 기도하며 나가도록 하겠습니다. 땅 위에 오신 하나님의 보좌 십자가에 달리사 우리 죄 사하셨네. 하나님이 그 지극히 높여 모든 이름 위에 뛰어난 이름을 주사 예수 이름 앞에 절하고 모든 입이 주를 시해 영광 중에 오실 주를 보리라. 선포해 왕의
주의 임재 앞에 주의 나라 주의 권세 찬양 주의 이름에 모든 것을 불복하네 주의 주의 나라 주의 권세 찬양 주의 이름에 모든 것을 불복하네 주의 임재 앞에 주의 나라 주의
고백하기를 소원합니다. 우리의 마음 가장 깊은 곳을 채우시는 주님은 오직 주님 한 분밖에 없습니다. 주님이 베풀어 주시는 사랑과 은혜를 기억하시며 우리의 마음을 고백하며 오늘 이 찬양을 드리도록 하겠습니다. 할렐루야! 우리의 마음을 주님께 진심으로 고백하며 나가겠습니다. 내 마음을 가득 채운 주님의 사랑과 사랑 어떻게 표현할 수 있나 수많은 찬양들로 그만 표현할 길 없어 다시 고백하니 우리 다시 한번 내 마음을 가득 채운 주님의 사랑과 사랑 어떻게 표현할 수 있나 수많은 찬양들로 그만 표현할 길 없어 다시 고백하니 다시 한번 고백합니다. 주 사랑해요. 주 사랑해요 고맙다하여 나를 낳아주어서 주 사랑해요 사랑 담아주소서 수많은 멜로디와 수많은 멜로디와 찬양들을 드렸지만 다시 고백하기 원하네 주님은 나의 사랑 삶의 도시 되시오 주의 찬양 전승으로 고백합니다. 수많은 멜로디와 수많은 멜로디와 찬양들을 드렸지만 다시 고백하기 원하네
주 사랑해요 봄만 다요 그날보다 알 수 없어 주 사랑해요 찬양받아 주소서 주님 사랑해요 주 사랑해요 주님 엄마를 가서 주님을 사랑합니다 오, 주 사랑해요 찬양받아 주소서 주의 자녀로 살아가는 것은 그 가운데로 걸어가는 것그 속에서 진실하게 날 지키시는 그 손길을 경험하는 것 주의 자녀로 살아가는 것은 바다 위로 걸어가는 것내 온몸을 덮쳐오는 폭풍 속에서 잠잠히 주 바라보는 것 새로운 물 가운데 휩싸일 때도 폭풍 가운데 무너질 때도 주님 내 곁에 함께 하시네 가장 가까이에 함께 하시네 우리가 주의 자녀로 산다는 것은 우리가 힘들고 어려운 길을 혼자 걸어가는 것이 아니라 주님께서 가장 가까이에서 우리를 이끌어 주시면서 함께 보여주신다는 것입니다. 우리가 다시 이 찬양을 드릴 때에 우리의 마음을 모아 정신으로 다시 한번 고백하며 나아가겠습니다. 주의 자녀로 산다는 것은 주의 자녀로 산다는 것은 그 가운데로 걸어가는 것그 속에서 신실하게 날 지키시네 그 손길을 걸어가는 것
우리가 주님의 자녀로 살아가게 하여 주시옵소서. 영접하는 자도 그 이름을